聽眾，閣再歡迎攏倒轉來收聽邊個福建的節目。這個禮拜我人閣再接倒轉來聽講幾个故事，我講誠濟幾故事講袂了。當然這禮拜我特別嘉賓倒轉來共阮講鬼故事的是老鳥毛毛菇，歡迎。有。然後閣有老鳥袂使講，歡迎。 Hello。閣有不嘟馬用，歡迎。 Hello。閣有新椒啊，朱玲，歡迎。 Hello。老鳥四百九，歡迎。啊哈哈哈哈！哎呀，死我！四百九。了閣有哈，佢啲 music 會使看我 transition 去我 music 幾時啊？了閣有當我攏聽著 music 較邊嘅袂使講。 Hello。了這個禮拜咧，我欲接欲聽你誠濟鬼故事，所以我啊 continue 去講我嘅無啥無啥嘅鬼故事。嗯，我欲講嘅呢，就是。有來了喂？嚇，來有 live 啊？嗯，來喎。是無 live 啊？係啊，我來我睇睇。有有有。有有啊。有，個仔。啊，了，閣有啊無，OK，講到對幾個。啊，我欲係講。 Helicopter。 Helicopter 嚟。欸，攏無聲音嘅啊，攏個了。無聲音。有啊，無咩？無啊。欸，後頂無掉，後頂。後頂成個 join 掉過，特別無掉的。伊困去啊，後頂。我叫我 try，我 try phone 呢。phone 呢哈。了啊啊，OK，來就 OK 講，淡仔淡仔我是比較直接講嘅是。哇哇！啊，對對對，helicopter 未講，helicopter OK，來，予你講，來。 OK，啊，所以我自己做工蹛喺你 Cherating 嘅 resort 嘅時，哎呀，對，Cherating。伊人予我蹛一个啊房間，蹛一个 block，一細 block 啊，十間房間嘅，特別我房間是 the end 嘅房間嚟，which mean 伊伊是 one 一一个樓嚟嘛，所以你行去樓梯，伊是第尾間就對了。所以我阿個蹛咧第二個日誒，我一暝時咧啊，我就對去我房間咯。了我阿個做誒，阿龍聽啊，阿龍。 Hello。 Hello，你是裝阿龍啊？誒，唔是喎，住住來你是裝。新人。機關槍。哦，機關槍。不不不不不。我機關槍唔是新啊，機關槍捌對來啊嘛，係捌來啊嘛。啊，捌捌捌。機關槍我捌對咯，live 是對咯。有。你來。本來是本是有，本來是我去我去共你夾衫。哦哦，欸，你到底到底你夾衫是佗落啊？你問我者。啊，佇你姊个厝裡啊。哦，你唔是共我夾啦？我共你夾，我共你夾。欸，有咩？你會聲音哦？無無無無翕著，無翕著。來啦。等我看你面者，我看你面者。你是同我姊厝夾，我袂記。我出來外口啊！哈，對對對，你就來予我。哦，我記啊，我記啊，我記啊，我記。你你你食你食咖椰？我無去啦。你食咖椰的？嗯，無啦。有，我知你是少會記啊。你無放機關槍的聲？噠噠噠噠噠噠，我無啊，你聲。欸，你機關槍，機關槍，你有鬼故事講哦。我會想者，我聽過朋友講的爾啦，我其實毋捌看過啊。其實你想，你想想，我等於我我到底教你講袂，特擺講袂成的伊个你。 helicopter 的故事。飛袂到。 OK。頭仔做咩事？我聽啥物事啊？哦，我聽到人講話是 OK。 OK 了啊，我你講到你十間，人講伊个你个 block。伊啊，伊一伊喺你 block 有十間房間，所以我的房間是尾間就對了。啊，了一暝時我蹛房間啊，做欸，等下，sorry，問你，你十間是10間個啦有人蹛，還是10間有無咩人蹛？你講較少人嘛？伊個這 block 裡十間個了，你九我一間蹛了，九間是隨予 guest 的。哦。 But 彼個 block 無啥物 view 的，所以 customer 無啥物愛的。哦，OK。啊，so most of the time 無咩人阮的那個就是。啊，你知伊是 resort 嘛？resort 是 seasonal 嘛？I mean 啊，出啲 sekolah 時啊啊啊，無到拜六禮拜伊就較濟人咯，拜一拜五較濟無啥物人的嘛。啊，所以較濟日是你蹛你蹛的房間啊，伊會覺得是像伊無相的 style 咧，還是伊是相個人相個房間來本的？啊，相的，因為我是 management，所以我蹛 guest room 的。哦，OK。啊啊，伊是相 style 來。啊啊，了我阿個做物件，蹛我 laptop 咯，做到2點幾咯。了我就聽到我的 neighbor 啊，哦，伊 customer 啦，this next to my room 啦，because 伊個我啦，會 soundproofing 無按呢好咗，所以有時人講話物你會聽到的。 OK。 Because 啊，了我聽到伊人相罵咯，了我就舉我耳仔去到我的位聽看，伊人是相罵是物啦，所以我聽到伊人講番仔話咯，了伊人人就 argue 咯，伊人毋知 argue 物，tapi 伊人的 TV 開掉的。所以我聽到 TV 的聲，閣聽到翁某相罵的聲。啊啊！了我這是你通過你壁啦，你就佇南面啊。哈，對，伊通過我壁爾，伊是 next door 的。伊無伊接的哦，伊房間無接的啦，伊有門啊，無，伊無 connecting room 無。啊，OK。啊啊，所以伊 just because 伊 wall 的 soundproofing 真正 bad 啦。啊啊啊！了我就莫管伊咯，了啊個伊啊個相罵個半點鐘8九個字啊，伊都無相罵了，了我就睏了咯。啊！了我就早起我 check 大 system 位啊，規個 block 啊，我一人來咯。呀，所以你入去伊個 booking 的 system 會看看蝦米人蹛啦。哈，對對對，because 我是做 front office 的嘛，所以我會 check 的嘛。啊！了我閣 check 我閣 check 我 system 啊，無人 change room 就有可能我想，係你翁某想欲去換房間啊，無人 change from 彼個 room 的，彼個 room 我是 vacant 的。哦。了我閣舉鎖匙啊，我閣舉鎖匙去看你房間咯，彼房間前幾前幾無人入著的，你知無？哦。了了袂記，了 after 想想，喲。 after two 啊，這你無靠上來，你當個小做上工哦。啊，我無做一間啊。別間啊，不是有啦。啊，有這一個。 Oh my god！好死了。好死啊！阿爸過來來個。欸，你當蹛佗落一個，still 是蹛佇這粒這粒我無，我baru 蹛 Penang 啊，蹛 Penang。哎喲，較俗。喲，較緊。你蹛做佗一間，你使拄者。啊！你拄淡薄拄，問講小姐啊，看你唔可以說不去蹛時。啊。 Next，啊，我等陣答予你。 OK。耶！做咩？你帶你買你帶 Skype 也是帶得咯。 chat room 啦。啊，我等陣 chat 我 chat room 嚇。你 chat room 我正看會到，所以你袂使帶，你得帶到我好玩的嚟啊。啊，OK。耶！我出來出來出來。OK，你你你你你人 chat 是咱是佇 Facebook chat 下，是佗佗 chat？啊，無無 Skype Skype Skype。哦，OK，好，你佇 Skype personal 的 Skype individually 共我講下。無，到時候就你共我嘟出來，你無嘟我去看。你咩句？來啦，講你講。message WhatsApp 我啦，WhatsApp 我。 OK，我可以去咧 group chat 的咧，咱個本來學經 group chat 的，OK。OK 來。 OK，了啊，伊了 after 兩三個月了，我就搬去別个房間了咯。因為我蹛咧房間，我 complain 嘛，因為我講蹛了無爽啦，然後所以我搬去啊，有一個 manager resign 了，one of the male executive apartment 啊，伊房間空了，我去蹛伊房間咯。哦。所以較俗啦，彼邊。啊，較濟人較俗嘛，無一人閣蹛邊遮遮驚咯。了啊。無久了，我的 company 閣請閣一個新的 management staff 啦，所以伊是老職啊，做伊是啊個啊60歲啊了的。啊啊，了伊就蹛咧四字就無啊60歲老職。啊，咱老咧時講到老職時就是咁靜嘅嗬。喂，別緊啦，我還未交50嘅，別緊，老職 OK 來。了伊伊做啊個兩個月啊，後咧伊就叫我來做，伊講。欸，伊講伊講我的房間啊，三個啊，伊講伊講伊放工了啊個10點幾11點幾啊，伊講伊坐到咧 study table 位啊，伊讀報紙咯。這伊伊這搭這人呢，伊的 body 是啊個啊 quite plump 的啦，伊毋是 fat tapi quite plump 的。伊講伊坐咧讀報紙咯，伊講好像有人搖伊舊伊知無？所以坐了讀了報紙，人搖舊伊嘛就斜驚咯。啊，對咧，伊就講，伊就講啊，伊講大番仔話啦，伊是唐人來，tapi 講伊講講人話啊，伊講啊，tolong jangan kacau saya, saya datang sini kerja sahaja。伊你你伊是番仔呀？哎呦 shit！Something happened. What happened? Oh my god！死我這一頭無去。Oh my god！等陣等陣，這叫物件好啊？斷去啊！三等你喂，等我 ring 就等於接就等於，看看我接就等於我家己 join 我的 room 啊。哎呦，按怎個了斷去啊？跳到去個了喎！哎呦，Oh my god！我想講玩呢，我來覺得人斷個了。咦，這是直接來。 Hello hello。但係我講鬼就按呢款呢。啦。來來來啊來，對啦，哈，你無對啊？我斷去本喎。我覺得人對。個人對啊，我想我訂物件。你阿媽你，聽個心多數就是來啊。唔係啊，直接講，直接講，嚟好啊。哦，對啊，想這這這這一個小一個小妹妹衝掉啊，這點一個講，特別伊笑應該出來，伊笑應該出來。誒誒，大媽笑種嘅生日。啊，不對嘛用。誒，嗱你想啦。上生日了。誒是啊，哎呦，講起我仔。司機。哇，生日幾歲啊？幾歲啊？這點？ 30。幾歲？11歲啊？入去分走。入幾歲？啊，11。入一幾年啊？啊，咁會上這唔記得入幾年啊？伊個伊講入一嘛，未上幾年？8年啊。年本是40歲啦。欸，你差唔多30啊？係咯。29啊？老老啊。啊，唔要緊啊，水就好啊。水咧出味。你講我人豆啊嘛？開刀我三是12半啊嘛。係。你係開刀三？耶！刮得啦。反正刮刮刮不到，當然未未食起啊嘛，當然。特別慢慢慢慢背到對啊，我頭頭三是三個唔知14半咧，嚇啦，當然我幾幾到對2半咧。是按呢，背景是按呢。肯定係背景。較好啦，佢刪過，有人無刪掉，佢就佇嘅。欸，確定我講開刀是要來啊？講啲啊？講開刀是來來來來。你死人面閣無刪了，佢就予我家己 add 你 manually。我刪了袂赴。誒，佢 continue，但係講袂了啦。別緊，咱拿出來嘛，咱拿出嘛。啊，OK，來個直接來啊，helicopter。 helicopter。 helicopter。嚇，然後伊就講到番仔話咯，伊講 tolong jangan kacau saya。欸，等陣我未記到佇倒倒位啊，咱接到佇倒。我看報紙，看報紙。哦哦哦哦，你是講伊是番仔，伊是番仔啦曉。無伊是唐人啊，伊一個來看報紙。伊教你 Q 物件，Q 伊會講番仔話。啊，無伊伊伊伊坐下看報紙了，人 Q 伊教伊，尋伊本就搖了咯。了伊就就斜行咧，伊就較尾家己講啦，伊講出來啦，講啊，伊講了番仔話咯，伊講啊，tolong jangan kacau saya, saya datang sini kerja saja。因為你是番仔 kampung 的嘛。哈哈哈哈。所以 assume 彼邊的物件伊會變番仔話啦。哈哈。啊，了 the next the 啊 the that night itself 啊，嗬，伊本聽到翁家某蹛隔壁燒命了，TV 有開掉的，伊家己來共我講我跟你講啊，這就久啊，伊 separate 等就久啊。啊個啊 few months 呢，三四個月 from 我我我啊，無啊，maybe 五六個月 from 我啊 experience 點先。哦，你攏是大上一間哦。雙房間，因為我搬去北京，伊大我房間。哦。了我毋捌共伊講這故事，做講欸你捌著啊？我講我無捌著過。想想。嚇，了伊伊伊本是我本接予伊是無看人蹛佇伊伊隔壁。哦。 But so far 我人兩間著過爾啦，一個我兩間著過爾啦。啊。欸，你無你無叫我，你消音過嚇？啥物你叫叫消音我的嘛？毋是我。呀，就注意我想你叫我，講你到底到底做，我想你叫我消音就，因為我 click 彼個，我 click 彼個 chat 的時候，佢哋物件 crash 過來去的嘛？特別啊，特別啊，我係我第時我唔是到啲 computer 去訂啊，我是到啲我 phone 去訂，我可能就是 send you an image 啊，我訂者，我係這 Skype 到啲 computer crash 去啊，唔是 crash 啊，我 kick out from the room。無無唔是我無 send 到房，啊未 send 過。 OK。啊。我冇，我別人有叫我消音哦，我 Skype 未？無啊。無。 OK，來 continue。啊，了我愛共人講過一個啊，這個 interesting 淡薄啦。啊啊，這是這是本是上 hotel，但係我蹛過再無相房間。OK，我因這個這個 hotel 我捌蹛四間房間過，因為主要我我做工啦。嚇，這是你做偌久？我做啊個啊有7年。 OK。啊，你是蹛來蹛去蹛十四間啊？嚇啊！伊有時你知啦，啊，伊伊人愛搬來這邊嘛，搬去遐邊個咯。所以這第四間房間呢，伊是頂擺一個 suite 來個，但伊 suite 無蝦米人愛蹛，因為伊蹛懸樓的數了，彼个 block 無 lift 的，所以人莫蹛咯，伊就驚兩層樓人莫行嘛。兩層樓莫行。啊，莫莫，ground 佮 one 佮 two 爾，伊人伊人莫行，所以啊，伊人 decide to 啊，彼个房間 abandon 啊，有10年了就無人蹛。伊伊伊樓頂第三樓敢若一間房呢？對對，一間房呢。哦。啊，伊是真正大間的房間來，所以啊，我伊人往 hotel 嘛過裝修過變啊 normal guest room 咯，了，I mean try to sell 嗰陣是未賣過咯，了伊人講 OK 咯，人啊 management 去蹛先啦。啊，入邊蹛咗先未賣嘛，了我人下房間會賣嘛，予予賣予 customer 咯，我對，一未賣，我就去蹛，了啊，我是 the first 啊 occupant 就有三做先做過啦。啊，有三間房間爾，伊房間就大間，所以我是 the first occupant，無人，啊你兩個人就蹛 on leave，所以我一人去蹛先。嚇，了啊，彼個暝我轉去，伊是第三暝咧，看到我睏第三暝了，first few night OK，了我睏第三暝時你啊，我對我食大約就啊個啊10點幾呢吼，我蹛房間啊，我就像啊啊睏去啊咯。我睏去 with 我的 TV 閣開著，火閣開著個。啊啊，這個是有淡薄啊，較 adult 的啊，所以 explicit content。要緊啊！你一人講佢啦，普及小就會叫你滴滴答講。OK，了嚇了了了，你哋看著 porn？無，我無看著 porn。我我我我看著啊 normal local，I think 我看 NTV7，我看著一個紅毛戲，NTV7 但我未記名了。等陣等陣等陣啊！interruption 啊！微微娃娃你到佗厝個？微微娃你佗厝啊？等陣啊！你佗厝還是佗國卡？嚇！講啊，你人講，你人講。你佗厝下當然。 Hello。你無收聽 email 啊？你講。 Hello，按怎啊？毋知，我都驚你一毋知喎。無聲無聲 show。你去 try 揣看你啊 spam 嘅看是 kick 著是 spam 嘅。你到底佗厝啦？啊對對。 OK OK OK，那我接去講。唉，係你夾得講啦，係你夾得接去講。啊，了啊啊了，我就睏睏了，我我看了 NTV7 了，我睏醒時啦，我我睏醒應該啊，我 feel 有物件動了我做，啊望了我咧，我睏醒，我睏醒是 the first thing，我看著是我的 TV 嘛，因為我的我的 bed face 著我的 TV 嘛對。我看 TV 啊，NTV7 already end 了無台啊，你再放彼个伊塊 logo 啊，物件無台啊，嚇。了我 feel 著有物件吼，佇予我 blow job 掉了。 Oh my god！了你嘛知咯，我困我 from 啊，到我我 from 無對，你無你聽起來是你是 BB 個，你是哦，somebody 無無無無無，我真正 clear 咧，我真 awake 咧，我是 before 我困的時候，我站會出來，了我切掉的身軀，了我貼到我面前，我袂穿衫褲，我看了 TV 看到困去就。哦。 before 我會好穿，我的軍衫都困去了，我上第一次。了我 awake 的時啊，是 around 3 hours of sleep 了的。二點，大概我10點幾就點困了嘛，2點幾我醒咯。嚇，所以 when 我醒時，我看了 TV，了對面我 TV 有我的時鐘，所以我會知幾點啊，看2點幾，了看欸，我 feel 到人佇予我就啊 blow job 咯。嚇，伊佇歕了你喇叭。嚇，了伊真奇怪咯，我共你講，伊會舌啊，伊會舌啊，啥物舌？伊舌是伊舌哦，伊會當會當伊會當啊，是啊 dry 的就只大的只，tapi 伊是真正大的舌啊，伊毋是像咱人的舌啊，有 saliva 是，伊是按呢 rough tapi 大。硬哦。啊，硬硬硬硬硬硬。所以我嚇，了了了，你無現時你 reaction 毋是現時看落去先嘅？啊，我看落去，tapi 我看無半項，我無看著伊，tapi 我會 feel 著伊，我會知伊頭篤落，我會知伊身軀篤落，伊跤篤落，我會知。喲。啊，and 我的手啊有，像我的手伊毋袂搖嘛對了，伊 body 有摸著我的手啊物，所以我知伊蝦米筆摸著我的手。哦，你 feel 著伊叮當著你，tapi 你袂看著。嚇，我袂看伊，tapi 我會知真正 clear which part of 伊 body。咪是伊趯著你嗬？伊無趯著我，伊無趯著我。啊，毋是六九啦，毋是六九啦。伊毋是六九，伊是伊的頭大我對了，伊跤較落無咯。所以你是等陣，我就 imagine 就你是睏到佇眠床上普通的睏到眠床啊。了了，你是感覺是到佇眠床尾，伊成日到佇睏到眠床尾，了爬起來你的喇叭位啊。對對對，嚇，something 你伊手動到你動到你背，你會知。你手動到我的跤邊，了我過 feel 對頭毛個。呀！啊，所以我就真正驚咯，知哦，我就驚咯了。我老是共你講，閣半驚閣半爽。 Confused，閣半驚半爽著。所以我家己 confused，我所以我變無驚去，我看到是伊是 dream 咯做，我想我做夢咯做。The moment 我講，哎呀，無事啦，就做夢啦，enjoy 啦，我家己想。The moment 我想按呢款爾，吼，伊就無佇啊，伊就走去啊。哦。然後我就一定當講，哇死啊！這個毋是做夢了。哦。所以我就去 toilet 啦，半夜半去 toilet 啦，然後拍照了，冚被我嘛 continue 睏咯。哦，你無長憶啊？我驚講伊，哦，特別你講大大，所以伊 feeling 真無相的，然後所以伊你 OK，然後我特別想 imagine 這出歕喇叭的 sensation 啊，會感覺是按怎？所以你伊嘛是歕喇叭的時，你毋是干焦舌爾嘛？伊是摻喙嘛？ lip lip，所以你會感覺的是，伊是規个摻喙摻舌，敢若是焦焦啊？無啊，that point of time 我 realize 伊做的是伊喙無入，伊是伊是舌力爾。哦，啊，伊舌力。哦，OK，所以你我欲想 imagine 是焦焦，tapi 伊無疼啦，伊無像講成啊成啊成沙紙按呢焦焦無。無毋是毋是，無像沙紙的無疼無疼。哦，伊是成個人咩？成個布恁動的你看成個，你知成布啊，是 tissue 啊，啥物嘛是焦焦咯，我是。你知啊？你知成個？古尼地。你知成人啊，伊人會舌焦。哦。你成個隻喙焦是只無水是安那？哈哈，按呢款的，按呢款的 texture。 OK，你看 texture 所以淡薄粗粗，tapi 伊毋是彼個疼的粗，伊是淡薄軟軟的粗，伊是無淡淡的，對無澀啦，伊是澀。啊！你伊有淡薄較長過人人的舌的。呀！啊，然後我就第二暝 the following night 啦，吼，我就閣再 challenge 伊咯，我共伊講。我我房間我家己講，我講，若是你閒仔就會你來揣我啦，你今暝閣來我等你。喲，啊，我講我講咯，哦，因為我欲 confirm whether 我是我 95% 我共你講我毋是做夢咧，我知，因為我真正 awake 嘅，哦，所以我欲 confirm 伊 presence，我 challenge 伊咯，講你都無驚咩？啊，因為我都無看伊嘛，所以我無驚。哦，OK。我 if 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 我感覺 if 你欲 test 看看，confirm。啊，你今日閣再來好啊，一擺。啊，特別伊捌來啊。哦，你無來啊啦，你困，你困，你困的時你有無穿衫，無穿褲啊？啊，我無穿褲，等伊啊，伊無來。哦。啊。哇！你甲就你甲甲就一人講過這個故事，我共你嘛講。啊。今日你出啦。我係嘛講。你無講你明嘅。 Sometimes 按呢物件阮會來 rape human。你嘛講啦嚇，你袂記啊？日本老伊捌講過嗎？嚇對咯，伊蹛厝的嘛，嗬，伊睏的時前三擺。嚇，無伊毋是真係伊講的 rasa，成個伊 rasa 就伊一個伊特特，無伊講看著的是嚇，特特咩來催伊。你後尾個小拍過個白犬來。啊，個白犬來，對對對。啊，你話知知聽過啊？啊，欸有啦，頂到我記頂到是我嘛講一 episode 本落幾間，然後會記本。有一個查。欸，我知你 topic 嘅叫啥名？蝦米蝦米？鬼歕喇叭。嚇對。鬼歕喇叭對。然後你？爽我啥？蝦米？個掉你個掉。有有，你使我講過一個，我愛去睏了。哦哦，OK。啊，我予你這個啊。你嘛未未記 message 我，你就到呀？哈，OK，這是啊，蹛 beach 位，蹛 beach 位，我是上位個，但是伊伊 beach 大嘛，所以彼个 beach 有啊，turtle 起來生卵。哦，OK，有龜有海有比起來生。有海啊，有海海龜起來生卵。哦，你你當今做掉的邊個位啦？彼邊有捌聽過鬼故事？啊，so far 我捌你做掉的，我毋捌。current 呢我毋捌聽過，because of 我無 base 到 hotel，我啊 base 到 EHQ。 OK。啊，before current 本是到本來嘅啊，有一個一個我後擺共講。啊，OK，你你 message 我得落去。OK，了了，發到發到個對來講，嚇，OK，啦，海邊，OK，古的特別是 East Malaysia 嘅，特別咧，嗯，巴行一下頂有伊咯，簡單的啊，所以我有 volunteer 去啊。去坐，係咪講？就暗暝我人去坐落嚟 beach 位啊，from 啊個10點幾暗暝到到啊7點幾早起，所以我人你啥物去顧龜啊？啊，毋是去等彼個龜起來海，了予伊生去，了我人舉伊卵去 hatchery 位。哈哈哈哈。可以會 hatch 所，了過來 release 所，因為 if 我人無做呢啊，哦，等陣人哦人人頭頭聽去，OK。啊，所以我人是 under fishery department 的啦，啊，了我人是 volunteer，所以有一暝啊，我你知 the one that 基本是 almost every night 是上人的嘛，哦，tapi 我是 volunteer，我毋是 permanent 的，所以我 only 想講啊，tomorrow 是我 off day，我今暝才去爾，啊，我實在去小爾啦，啊，了啊，伊予我人一人坐一位啊個 200 meters，了閣一個 ranger 坐了。200 meters means 閣一個 volunteer 是 ranger 坐了咯。So every 200 meters spread 呢 out 啊，throughout the beach 啊個有八九個人，真的。哦，嚇。啊，了啊，我嘛坐了，我規暝是 OK 啦，無事啦，我為有七隻龜起來，反了啊，next morning 是我人 meet up 蹛一個啊 breakfast area 就。The breakfast area is owned by the 彼個啊 fishery department 的 worker 伊伊 own 的，but 伊是 in charge of turtle 的 calculation 的啦。所以我伊 breakfast area 食物件了，我 report 伊昨暝有啥物幾粒卵啦，幾隻龜起來啦，伊龜 serial number 是啥物啦，你看咯。啊，欸，你我問你，伊龜 serial number 伊是啥物 tag 還是伊？啊，伊伊拍伊拍一個 tag。你人 scan 還是還是按怎？啊，伊伊舊裝的你伊個 tag 是會你會看著伊拍到無口邊的。哦。 if 裝的人拍 microchip 落去。哦，microchip 人個 GPS tracking GPS tracking。哦，GPS 所以知，OK。啊，彼個彼個 feature，反正 man 往 manual report 咧，伊人會知咧。啊啊，OK。所以我人有 tag 的人就欲看咯，有咧 tag from Indonesia 來啦，有咧 tag from Costa Rica 啦，every country。哦，OK。啊，了啊，OK，所以我嘛，我的朋友就啊問下你啊 head 咯，伊講啊，伊怎嘅？伊講伊這這根本是 quite senior 咧，伊伊伊是 permanent 的，伊是 ranger 來。伊講怎嘅？伊有拄著啊 intruders，because that beach 啊，啊 8 p.m. to 8 a.m. 啊是屬於啊 protected beach 嚟做，無人會使去。A.M. to 8 p.m. 是 public beach，人會使去游游水啊物件了的。啊，係啊，都 in case 暗暝我人看著啥物人 that 無，毋是來無 permission 咧，就欲攑伊 details 要 report 伊的，還是愛伊 intention of 啥物事行嘅。所以我這朋友伊就 report 咯，伊講昨暝伊就看著啊，一個查某佮伊囝行到 beach 位，然後伊就講啊，伊就去問，伊就講啊，你愛做咩啊？證番仔查某來，你就問伊做咩啊？證咧，伊就講啊，無我愛行轉厝爾，伊講你厝，伊講較落爾，較落爾。你講嚇，OK，伊就予伊行咯，伊予伊行轉啊，伊伊就伊就認伊起來了，伊 before 予伊行轉時，伊伊就欲舉伊名嘛對。我你名物咯，伊就講伊名阿 U，A Y U 阿 U，了。了共伊伊伊伊共伊 doctor 嘛，伊講 OK 啊，Miss 阿 U 你行轉你厝啦，你知這是 protected beach，你你趕緊行轉咯。伊講嚇 OK，我愛厝緊緊啊。你就咯，行行行行了吼，伊 next to 伊啊，next to 你邊度伊行來 direction 就是我了，你知哦。啊，我是無看著伊啦，tapi 我朋友啦。你就問我看你啊，你看著這人，哎喲，講無啦，昨暝無看著半人，伊問我你睏了，講無啦，我規暝無睏啦，所以。無看著，然後彼個啊，彼個個啊 leader 啊，彼個白姐啊，伊就就出來就講，哈，你看著阿 U 啊？ Yeah。伊問伊伊伊毋是問哦，伊是毋是穿白的 baju？聽咩？穿咩？等你你 Skype out 我無咪聽著你講，穿白色 baju。哈，伊問看伊頭問哦，彼個 uncle 問哦，伊是毋是穿白色的啊 baju kurung？咧伊有一個查某囝共啊八九歲，反正哦。啊，你捌伊哦？伊問伊問 uncle 哈，uncle 你捌伊哦？講啊，無啦，啊啊，伊講毋要緊啦，你看著伊嘛，OK 咯，伊伊 regular regular，然後伊就 OK 咯，然後伊就轉去咯，往個就轉咯，佢一開都發燒咯，發燒 for 個兩三禮拜過來好咯。我講看著伊阿 U 啦，人啊，共伊講了話一間啊。啊。了過了 few months 啊，伊 uncle 過來共我講，伊講 actually 頂擺伊看著的啊，這查某看著的啊，是啊，伊人叫 Bunian，你聽過 Bunian 咯？毋捌喎。 Bunian Bunian is like another living community in spirit form。伊人有 kampung，伊人有 family。聽個日本講個住住啊，啊你聽子講嘅，你知知食爸爸。講是 elf。伊阿無話講是 elf。哦。啊，咧。 Something 係呢？叫做咩？Bu Bu 咩？Bunian bunyi sound sound。哦哦，Bunian 啊，Bunyian 啊。啊，所以伊伊伊伊就伊就伊就啊，伊講這是真正啊久了，真久人無看著伊啊，毋知啥物事會出來。Normally 出來 means 伊有物件愛共 kampung 人講的，還是 kampung。哦。哈，and 啊，when 我共我的 colleague 講這物件時，咱是 kampung 人嘛，我共伊講這 experience 啊，予我的 colleague 就共講有啊，伊講伊人知講伊的啊，頂擺伊的阿媽啊，我的 colleague 是阿個40幾歲咯，但咧伊伊講伊阿媽啦，哦，所以講伊阿媽頂擺面伊的媽愛教𪜶的時啊，予伊爸哦，阿媽有共 Bunian 做啊 pots pans and crockeries cutlery 是做請人。嚇！伊講頂擺人 kampung 人會曉共人 communicate，所以伊做伊 because 伊人的伊人的 pots pans 敢若真正水真 glass 的咯，所以 kampung 無你嘛無水物件，你愛請到 kenduri，你你會是你會是尿毒，你是毋是愛做較水的嘛對？所以人共人照咯，所以伊講伊講伊講，of course 別路人無 practice，but when 伊的媽教𪜶的時，伊阿媽有照嘛，所以特別行個對嘅，所以 when 伊嘛搞𪜶好 ceremony 好啦，伊阿媽嘛叫你門人請進來講愛行伊咯對。來伊門人共伊阿媽，伊伊伊人 come into 伊阿媽嘅 dream 咯，伊共阿媽講。哦。伊接伊夢伊報夢予伊個計講，伊 communication 是用夢來講啦。啊，對伊講 OK，我來舉到啲我嘅 boss man 隔了咧講 everything in order 啦。但伊講伊伊伊伊 will leave 一 set 嘅啊 crockeries 啊，dining crockeries for as a wedding gift。所以我伊講伊攏就收甲甲件子都收好好咯，因為人予的嘛，人但係物件人莫去客家時嘛對。然後我問伊講，欸，我會使看，伊講啊，會使會使會使。嚇了，我去伊厝看咯。啊，欸，等下我 pause pause，這個你嗰你毋是看著幾個一間，毋是看著你阿優的。是阿優的，阿優的是中意愛看別，是中意應該來。哦，OK。所以我教我教我的佢你講這 story。這是嗰你是你做工的話，毋是這 volunteer 的話啦。OK OK。是啊，做我我係做工嘅嚇，然後我問講，欸，我會使看下你。你伊捌聽過，伊捌聽過阿優的這個這個故事，伊捌捌，伊講講咩？伊講佢哋咁公仔。 OK。啊，你講伊講講伊伊伊我嘛愛看你報我咯，伊嘛講。你計邊人咯？你計邊人？你捌到就是變咗福建的鬼故事的的 correspondent。你去翕小影啊，翕物件，看每個事啊，都係 report 好嘛？會使會使喎。Well，我都 OK 咯。啊，真係這年我嘛拄過女的。啊，那你新正對來時，我無閒啦，我出外坡啊，無愛拄你咧，我愛拄亂的，啊你亂的，亂的，啊你翕，啊你啊 live live show 到本來我愛我愛去啊你 buffet 本 tapi 我去啊 KL 佮 Alor Star 了無轉來著。哦，不要緊不要緊，我我每我每年個拍算差唔多要轉啊六六七月那時，你到邊個嘛？攏記咪曉？啊，對對對。 OK，來來講講，sorry。我就我就我就去伊厝咯，然後伊甲我講，before 你看伊，伊叫我 promise 物件，叫叫我問翕小影，伊講伊人食嘢，伊人莫莫得罪伊啦。嚇，伊講啊，你會使行來進來看咯，伊講無事，tapi 啊，莫做破名就好好啦，伊講啊，然後我要食驚咗，我驚做破咯。係就伊啦，你人人共你講，肯定你食驚嘛，你食卵咯。所以伊的盤我我我 discuss 你看啦，伊的盤我是啊白的咯，白的 plate 咯，然後伊的伊的 rim 的位啊吼，伊是有青色的，青色，青了青色的 rim lining 咯對。嚇，你伊盤是圓的，還是有花有花邊？伊的盤是啊，上家人的 dinner plate 款的 flat 的。嚇，了伊伊伊邊仔是有淡薄青啊個 1 cm 的 lining 咯。 OK，伊青色係怎係係係咪係咪色青？是個 lime 的青、重青呢，還是正 bright 的青？Petronas green。哦，OK，quite bright 啦，正正青的青嚇。啊，對嚇。了啊，伊的青啊，你 1 cm 的青啊，伊有無口有 lining 的，伊 lining 是 gold 的。哦。嚇。喂，你你講伊個，哦，所以伊伊第一外口邊，我伊 rim 位是金。金樣入來內面淡薄較青，青 1 cm 了，閣再金，來 in in the ring 本是金咯。伊金只，maybe 1 mm 金青金嘅金，嚇，伊青金較深啊，伊金較深啊，伊青較厚啊。伊青是一個 1 cm，金是一個 1 mm。哦，OK，深深深的金，了 1 cm 的青，了個深深的金。啊，了伊有伊有伊有啥 design 咯？伊 in 伊的青內面啊，係伊有金的 design。哦，伊金啥畫物件咧，我毋知畫物鬼啦，伊家己啊。有花花花啦。嚇，了 when 啊，我我你知盤我人後尾就有物件嘛，嗬。啊，啊，是 made in China 是咪後尾啊？哈哈哈，when 我 dishwasher safe 我啊，伊伊伊伊係啊，我啊 fine bone china。 Fine bone china。嚇，伊係 fine bone china 的字，伊伊伊，如果看伊個 design of the plate 啊，伊 printing 咪是真舊的。哦，伊無飄啊，無飄。無無飄無飄無飄。伊敢若係這句字遮細隻 fine bone china，所以你是伊用 material 就做彼盤的。啊，I mean I think that 盤 maybe 是人予伊人還是啥物，我毋知咯。嚇，tapi 啊你盤有一塊有一 set 爾咯。伊一 set 是幾塊六塊啊？啊，伊一 set 是一個 dinner plate。哦，了有一個啊，有一個 medium size plate，just slightly smaller than the dinner plate。哦，你是講一 set for 一個人呢？一個人。哦。對對，了伊伊伊有 tea cup and saucer，啊呢？哦，你上哪 design 嘅了？啊，上上。白色。了我就問咯，我就我我就問咯，我講，誒，ini buatan Cina ni, fine bone china。講話這個 China 就講唔是，講這是伊的 material，伊 Google 咧，講這是伊的。啊，對對，because China 是 China，actually 外國人叫 China 就是叫 porcelain 是叫 China。啊，所以伊講伊講伊伊這這 history the word fine bone china exist 是 18 something to exist 了。 Oh shit! Oh my god! 你是成個 antique 的的發的 antique 的 China 咧。Oh my god! Oh my god! 呀，我不當欲去 antique 的店揣看有。對，了伊伊講伊伊伊伊人收食久了，伊有問伊嘛過，講 before 伊嘛死，伊有問過，伊嘛講對，彼個是伊 wedding gift。伊嘛係 wedding gift 啦。啊，伊伊媽家講是無咪上時，所以問伊嘛，伊嘛講對。你伊嘛知其實是半年的 wedding gift，還是知講別人？知知知知知是，然後 tapi 啊，你知 as 啊，馬路伊人番仔較 religious 嘛，所以伊人無 practice 這個 mediumship，and 無 practice。哦，所以無講起個半年的物件啦，因為 Islam 加 because of Islam 啦。較啊，伊人較 understand about 伊人 religion，伊人知伊人袂使做按呢物件，伊人就 be believe in God 嘛。哦。伊人袂使 believe 按呢款的物件嘛。啊。抑是算做成啊垃圾無好的物件，他那毋是咧。啊，所以伊收好好咯，伊講伊伊伊盡量伊愛收好好咯，伊莫伊莫做歹哦。所以你講你的朋友是，你家叫你朋友講這是是偌久以前？嗯。你家講這，予你看這 China 是，予你看這盤是是幾時？啊個幾年？ 2014。 2014，所以個5年前嘅款。That means 伊本是當今講咩四十幾歲人，你講是。嚇，伊是伊是啊四十幾歲人。佮我相歲，反正 means。啊，伊講伊的伊的媽交𪜶 in 1970 啊。哦，較少啊，差不多，嗯，差不多佮我啊，欸，是 nineteen ，seventy 對啊 1960。人人生是 1970，哦，對對對，舊年嘛。哦，哈，應該是60年才是呢，講講。對無？因為伊伊有遮濟舊年七十幾年嘛，了我舊了生囝嘛是佮我變歲咯對，人七十幾年出世的嘛。我袂記60幾年，70幾年，啊，something 係。After merdeka 對啊。啊，after merdeka 對啊。了你看著咧，你話啥有啥物特別物件啥物哦？啊，我 before 我都驚咯，所以我毋知咯。我 before 去看我都驚。你是驚是驚講伊拍破伊，還是驚還是驚？是啦，我驚我衝，我驚我衝著嘛。哦，你閣驚看我？閣驚講驚看你，閣驚記符。你想得本來好見到，你想得本來。你想得本來好見，你看就是佢發生個問題時候，應該但我特別去 online，你唔去 online 揣看看到那 plate 咯？無，我揣袂著，我我對揣，我揣遮揣，我揣袂著。了伊個伊個盤嚇，伊個盤會靠伊無成個講邊仔 scallop edges 是啥物無啦？是圓圓 simple 圓的啦。 Correct, plain 圓。了伊個 saucer 佮伊個盤上的 design 啦，本是 1 mm 1 cm 1 mm 的金。了 tapi 伊當伊當阮請位，如果會看著金金的 pattern 啊。對，correct。伊 pattern 是成個 motif，成個有花紋有花紋的，哈那 tapi 你毋知是啥物物件啦。嚇，伊寫伊寫 motif 花紋花紋按呢。了伊個凹，伊個 saucer 嚇，伊個凹，伊個印的花是佇伊個啉水的喙仔邊邊的呀。對對對外口邊，OK。啊，對對。了本是白色。嚇對。if 你問我看伊伊個盤我水哦，我感覺水啦。哦，所以你感覺著伊是是像個隻 antique 的款啊。嚇，你看了你就知伊是 antique 的 design 嚟。哦。伊是 antique design with some 啊 English influence 你就。啊。啊，伊有淡薄 English 啦，有彼個 saucer 的佇咧是，啦。啊，伊是 English influence 啊。因為你知伊人伊人啊，我問伊咯，按怎伊無予你 cutlery 本一 set，喏，伊講我人煩惱煩惱用 cutlery 是個用手的啦。哦。哎呦！啊！哎呦！啊！哎呦！嗰隻歌是會，啊！我過來共人講。講一個，閣講個，閣講一個。嚇？閣講一個，阿尤會告訴我 before 你睏。笑我刺激啊！你琴日講講我一個，阿尤啊，琴日食要玩，好來。啊！咁我玩 music 就 change mood。來講。 OK，so 我 one of 我 GM 啊，General Manager of the hotel 啦。伊蹛房間啊是 apartment 嚟，two bedroom apartment。好，了啊有一暝是啦。 two bedroom apartment 毋是 part of resort 來啦。嚇，對，part of resort 嚟。嚇，了有一暝是你吼，伊就啊，伊就徛佇 balcony 位送機。了，紅險伊變去看伊邊仔，伊看到一個查某的 figurine 做。Before 伊會看好好咧，係咪查某是物啊？伊就飛走去了。哦，外口啊！嚇，蹛伊 balcony 徛伊邊仔呢。哈哈哈。你 tapi 真正清楚。伊就佇個，伊本是就佇 balcony 啊。嚇，白白蹛 balcony，伊伊坐啊飛機，變個邊，咦，按怎有一個人按呢就飛飛走去了。查某的。你就飛走去了。嚇了，你就著斜行咯，伊就較尾就去啊，冚伊門了，就去睏了。對，嚇。了，the next day 是你伊就伊就啊問我啊 chief security，伊講伊看到咧 chief security 講啊愛問 ustaz 啦，伊人家會曉啦。伊就問 ustaz 咯，了伊 ustaz 共伊講啊，伊就欲去房間 feel 看咯，伊嘛帶 ustaz 去房間咯。欸，你等陣問你，你 ustaz 係咪個咧是 staff 嚟啊？攏蹛攏 already 有。毋是，ustaz 是彼個 boss 人嚟。啦，OK。了了了了，攏攏這是怪平常的啦，就講 involve 咧 ustaz 啊，involve 樣的 local 的。對 community。啊，OK OK。啊啊，所以彼個 ustaz 是啊個有八十幾歲，伊是 one of senior 的啦，senior ustaz 的。啊，你就去房間看。嚇，伊就去房間咯，咧伊講啊，你的這房間啊是 highway 嚟。嚇？伊講彼个 spirit 過 highway 嚟。哦，咪是講講，Oh my god！伊講咧就是講像哦啊，不是咧校長的厝。啊，校長校長的厝啊，咪是 highway 來咯。伊是講按呢講垃圾的物件接觸的位啦。啊，對，所以講啊，你會整个厝的 energy 會較陰。哦。伊講 tapi 啊，你免驚，因為等陣我念經予你了，我拔加起來，就是伊人袂入來你厝，伊人地到阮蹛 balcony 爾。喲，毋是驚，你講你才做較出淡薄。了伊伊就講啊，了昨昏你拄著的是對的，伊講彼个是啊阿尤來，因為彼个 GM 就毋知是阿尤咗。伊信的嘛？講是人是阿尤，伊講哦，這誠出名啦，啊，這這間是文藝啊，誠出名的，啊，了伊伊就伊就伊就啊，伊就按怎講啊？伊就上較 weird 咯，伊就來問我人咯，蝦米是阿尤咯？哦，你你你 manager 是不啊馬來西亞人們啊？啊，有啊，馬來西亞 Eurasian 啊，Eurasian 啊，啊，你就講哦，原來是按呢，了 after 啊，你有驚？伊驚啦，伊驚到甲五六月之內都莫做咯。你個看著啊？嚇，on from that day，無無看著 from that day onwards 啊，伊就莫蹛咧房間啊，伊去伊去蜈別个房間。哦。了，過這個 continue the story 啊，伊嘛 resign 了咯，了嘛請新的 GM 咯。了新的 GM 是番來的咯。伊做個2禮拜了吼，伊就問我人蹛啊 meeting 時問我人啊，這間 hotel 有有垃圾，蝦米呀垃圾無？了我人就講有啊，你房間有咯，我共伊講。你房間有咯，我講你房間有阿有，伊講伊講有按怎，我講哦，代表跟你有伊，按呢款啦，伊講 bullshit。了伊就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 罵咯，伊就伊就罵的 department head 咯，伊講啊，人 mostly 人 mostly 這邊是 Muslim 來，你人都欲 believe in God, not believe in 按呢物件。哈哈哈哈。 If 你 start believe 啊，了人類 guest 講有人嘛是講有咯，伊講我無相信，伊講，講係個，了了伊伊講啊，我無相信，伊講 OK，啊，伊叫我咯。伊講 helicopter，你予我啊啊，一一个房間的，你人教到第有事的，我今日去去蹛。伊是欲 prove 看啦，prove 講攏無無物件啦，係哪？有我今日去蹛。嚇嚇，有落在佗一間，你去佗一間，你去咧咧隔壁房有有搭紅金寶燒咩房？無，我予伊 chalet 媠的，tapi 有幾若個 guest complain 成個無啥物 pleasant 啦。哦。啊，伊人 complain 過啦，但啊，有時有 most of the guests 都 OK，tapi 有幾若擺 guest complain，你房間無呢？我問你，我問你，攏攏敢若啥 guest complain 彼物件，攏敢若有物，你成日有有有寫起來，攏家己 note 為到底你的你的 system 位，還是攏家己 privately 知可能？哦，我人 privately 知爾，我無寫起來。哦，OK OK。我我我 so far 做呢就，但我人毋捌收 any 房間的。成日你在人講，你講啊，hotel 若是無房間，你嘛直直愛房間啊。哈哈。我人毋捌收按呢房間過，我人房間過了，我人賣。哦，攏無想講 reserve 講這個較垃圾的，當時我人一個 opportunity，我人 maximize 我人的 revenue。哦。所以無按呢，所所所以我毋知 whether 人講物件是 real or false 啊，我我是毋捌收過，我做咧就得。隔了我人賣，有有歹房間，yes out of order。啊，yes we block but not for 彼个 reason。哈哈，你你就你成日講，你成個你就講嗱，這個 chalet 有逐擺人 complain 過無物件，你本無插的啦，你無 notes 啦，無人知。我走賣啊。走賣，OK OK。啊啊，所以啊，OK 咯，伊嘛我伊嘛講，你予我去蹛這个房間，我嘛揀個 chalet 予伊。哦，了啊你啊你啊，chalet 是啊，誠媠 chalet 的啦。哦，伊伊就帶伊某佮伊囝去蹛咯。啊，睏一暝咯。哦，哈，the next morning 啊，meeting 的時啊，伊就講啊，我欲共恁講啊，sorry，昨暝我講大話，我去蹛你 chalet，我就作亂。了就問啊，啥物事？啊，伊講半暝時你伊就睏醒，伊就愛去放尿，所以伊就 wake up from 伊 bed 咯，就行去 toilet 咯。beside the toilet door 有 wardrobe 嘛？啊，伊講伊看著彼个物件佇 wardrobe 的頂面，真正 clear。喲，喲，伊哭掉，坐掉，看著阿啊！伊伊伊毋知是啥物，我毋知是誰，tapi 伊是伊是坐佇伊的 wardrobe 的頂面看著。dangle 掉，跤成放啦，還是哭掉？我毋知，因為伊無共我講，看著伊啊，伊想伊上較霧霧的，反正伊寫 N，but 伊 N 會 show 一個 shape 形的，所以伊知是 N 無垃圾物件來，所以看著了，伊就真正驚，伊就較尾啊入去 toilet，行入去 toilet 過伊哦，行到咧冚咩放尿咯，你講伊放尿出來時啊，彼个物件都無佇啊。哦，你想看你放尿出來時，欲行出來時，彼个彼個 moment 啊，你會真驚講你來行出來時，伊佢就佇邊邊啊，是佇你邊啊，伊看著你哦。啊，伊講伊，我問按怎你會行出來房間？你我是如果較尾走去面前跳邊面前啊。伊袂得你尿欲流。伊講伊袂得你啊，放尿咧，出來時講伊有念經。哦。嚇，伊有念條經了啊，彼个物件就無了。你講，of course the whole night 彼个物件無轉伊啊咯。哦。你伊伊袂。伊厝人阮蹛佇下面，伊的某佮伊的囝阮蹛佇下面房間。嚇，了後 tapi 伊的伊某 next morning 是睏醒共講，尋暝啊，人直直各人的壁。耶！伊就伊就問伊某幾點咧？伊某共講你點聲是 before 伊睏醒點聲。所以 before 伊睏醒點聲就就做亂嘅。哦，所以伊毋知講伊 before 伊起來放尿時啊。嚇，伊就就做亂嘅。了伊個了，所以伊伊個人 apologize 講伊伊伊想。啊，伊講伊講伊伊毋對咯，伊講白話咯，伊講啊你物件 challenge 伊就對咯，所以啊伊講啊就做咪啊，然後邊行那 kampung 上啦，有安尼物件都念經甲做 kenduri 嘅。哦，但我我聽到頭一個就是講 kenduri 嘛。嚇！伊人想乜咧？啊你無無物件共人討，伊人本是做按呢物件，念經佮 kenduri 咯。哦，但 offer 啊，你啊。啊，上個啊嚇，呀咯，offer 咯嚇，伊人欲叫你 masjid 人來念經咯。哦，又好了，好了。OK OK，你你使去看啊，或者或者你到底來嚇，我個都有機會個到底來啊，你收份 email 嘛？啊，會使會使。啊，我我我佮你講，會使共人講啊，你若是 sign up 咧，你來過一道啊，別道我有錄音時，我就會寄你 email，我寄你 email 我是通知你爾，我共你講講，OK，這禮拜六有錄音，你佢就去 click 伊 register，我是 register 咧是，because 我買來講我幾若百人係我咪是寄伊 link 予按呢濟人嘛，所以你若是有 register 這個禮拜，我可能寄予這個禮拜人，較只是個二三十人呢。所以我寄二三十人，這個這個 link 啊，你就會來來到這 Skype 的 private group 啊。感謝感謝嚇。OK，啊，感謝啊，OK，我我這個倒來啊，我這個倒來。啊，對對對來，OK， OK，拜拜。 Helicopter，OK。咁啊，heli helicopter 講嘅嚇。嚇。伊伊係誒，我是 Julie，sorry，嚇嚇。咁啊，伊 helicopter 講嘅這個 Bone China 嚇。誒，actually 伊是參加這個牛的骨灰做的。呀。啊，對。哦。所以伊較較貴啊，伊誠貴啊，伊參加個 cow bone ash 啊，所以是這牛的骨灰啊。伊是伊是咩？clay clay 參 material 你看。 clay 參牛的骨灰啊。cow bone。牛的骨灰，所以伊上個係 creamy white 啊，伊無像個 fine china 按呢白色，伊淡薄 creamy。then 你若是照佇火的位吼，伊透明嘅，soft，哈，伊透明的。哦。伊人做法因為，伊人做呢，因為伊會色較媠啊，伊會伊 ceramic 會色較媠，所以伊較貴過 fine china。喲，你該看靠 digest 呢，嗬。係啦。得咗啊？靠 digest 呢，伊阿 U 啊，可能該看靠 digest 呢。咁咩看靠 digest？毋毋知啊，上個電話當今啲 process 掉，係咪是阿 U 到底是按怎嚇喏？誒，咱咱 research 看 Google 看半年，就揣著物件。無一頭帶阿 U 會使啊。你記得你history 之前無讀過咩？無啊。無啊。就是伊就是食一個 elf 你看呢，伊上講Lord of the Ring 嗬。伊喙淡薄嘟嘟淡薄出來，毋是彼個叫咩啊？毋是，毋是你我袂曉叫咩名。 Goblin 啊！伊毋是，毋是 Gollum，Gollum。伊毋是 Gollum，佢一個一個嘟嘟，一個大，你伊 every 伊跤長長，巴肚大大，你手長長，你伊上個啊，like 囡仔 baby around 一歲嘅，2歲一歲啊，會行路的，彼個徛的海啊。特別阿 U 阿 U 就無咧細漢，你阿 U 就無咧細隻，嚇？咱是囡仔對。你講阿 U 是查某來？嗯。因為無講。有呢是蝦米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 誒蝦米誒 gender 有的。我知。特別伊無伊無講，佢就細細隻的的查某，講是查某，佢是囡仔。哦。我哋本年我知是講，我哋本年是伊是伊是按怎講啊？伊是大啦，就是大人面嘅，特別咱人未看著，咱人未看見。啊啊啊！所以伊是 only 上個啊，Southeast Asia 有呢，到到所以伊是伊是 elf 啦，elf elf 咁我未人看，English 啊，住住人邊啊，攏覺得有地人啊，佢有咩聽過半年？Before before 怎麼 before helicopter 嘅人講是？哇！毋捌聽過。一人啊，咱們是一人聽到呢，袂使講。嗯嗯，其他人個其他人講你聽到，番仔番仔有講 orang bunian，就是食的，嗯，伊是 invisible 的，sometimes 伊是無愛看攏看到伊的，sometimes 伊會看，像啊 Indonesia 啊，啊沙巴沙拉瓦啊，sometimes 會看到。嗯。你講佢哋，講佢哋親子看到到底 golf course 是唔是 bunian 呢？啊啦，伊講嘅簡單就是食燒嘅。我陪撒旦。嗯。兩個時間哈。嗯。 OK，等下個轉個個轉要講淡仔幾個數啊，哇，滷滷滷滷，嗯，誒，等下，係間係一間嗯嗯，機關槍嘅，機關槍有想到。啊，機關槍有想到幾個數？我是想到講我朋友共我講過啦，古早我做上班嘅。啊。啊了，伊個故事是啥子呢？啊了後我是聽了伊講吼，無甲你翕小影吼。毋知。你車你車內面閣有一個人嘛，曉閣一個查某喺度在聊。哈，對對對。哎喲，你就是講無的時候，我就是講的，我等問你，我好像想到我講，若是你講無啊，我車都無人，還是我死啊？就來，就道歉。哦，我 girlfriend 嗯，我較在有影有。啊了，啊我家做上工嘅，了後彼時是我是猶未來做過啦。伊是講古早時伊是看到，伊伊毋是看到，伊是聽到。嗯。因為因大佬我是做 engineering 嘅嘛，了騎機器嘅嘛。嗯。了伊是阿暝啊做 OT 的點先是，伊就去後尾我有一個門的咯，伊門行出去外口就是彼種啥個，一下咧鐵屎的物規個。OK，然後彼邊大家相機就佇彼邊燒的。欸，若是講彼門啊，你一冚去啊，你是看袂著你的手的，彼個是真正真正暗的哈。啊，真啊真啊暗啊！你共搭飛機，你共看你飛機的頭爾。嗯。加你電腦的 screen 爾咯。嗯。然後伊就坐佇樓梯彼邊，伊是彼種較舊的樓梯，伊啥個彼種咱咱咱咱咱去頂面的。啊。啊，了頂面有一個門的嘛，彼個門是冚死的，袂開的咯。然後伊就講，伊就坐佇彼邊的時候，伊就帶電話就上機咧，切有人共伊講門，哎喲，你換你閣袂轉啊？伊講，伊來伊就講，哈，猶未過。伊一講啊一句話吼，伊就想著講後尾就無人的嘛。啊。人共伊講話按呢款。嗯，有的。伊頭，哈，伊就車機吼，頭走，伊特別吼，伊人頭走，啊有一個隊白白做 OT 的嘛，伊頭家白白對阮啊，伊人閣問啥物事，伊講你莫問先，我我再過來共你講啊，咱成對後尾，按呢款啊。嗰時我佇病的時，我佇邊做工的時，我是毋捌看過，但是我無說是毋是。因為吼，我捌，因為我的 machine 是，會使講，會使講向外 toilet 位的。OK，啊，我是看會著的嘛。啊，我我看著，彼時是我加了機的時，我就看著有一個人佇洗手位，洗洗手位咯，伊行入去 toilet 位。我就看著啊吼，伊形是像我的我的朋友的形咯。特別吼，我看伊行入去，我無發現，我就正常嘛。但洗手行入去，啊了我無管伊，我後尾煞看，欸，你轉久個袂無出來，無出來過的，哈！我我就一頭行去，我行去看，內面無人哦。啊，看我邊，啊，我就行做出來，煞看我邊佇另外一個 department 就行出來。哦。我講伊。合併我是聽人講幾若年佇合併位啊。嗯。有當時啊，因為幾個對你係朋友的形象。就是聲就是，吼聲哦。呀，有時就對用你的朋友的聲，佮你講話。我我想我，你講聲我聽，我我想到一個物件，就是講佇當時舊年啊，舊年我佇我去日本嘛，頭一日咯，頭一日暗暝時，我聽著開始我欲睏呢，伊房間一隻細呢，我有兩個朋友參我咯，阮三個住一個房間咯。啊了愛睏呢就，應該是目睭我冚落去，應該是無夠精準。我聽到一個聲，一啥人衝開的聲。伊對我耳仔無伊是按呢，伊啥佇掃著哈入的，哈伊佇掃去哦，伊佇我的左手的耳仔吼，啊了走去我的正手耳仔位，伊上才佇後尾走過的那款。特別我人是佇提掉的咋。伊聲來掃死擾我很啊！我頭先聽過聽到呢，我在讀前經嘛，咩聲都點屬伊伊的那款，我嘛去看我朋友，我代表佇邊仔睏去啊。我毋知彼是啥物件，特別計馬仔哦，計馬仔時哦，我朋友問我，彼昨暝你做咩事？我沒事，我都無事。然後昨昏是我半暝時，伊看著我吼佇啥個佇殺掉物件咧，看咧，哈哈，對對對，伊講我佇骨了，我都無啊，我都毋知這物件。啥物事我嘛袂曉，真奇怪有時啊。我是看袂著啦。爽啊！我到你這個做個一道，是有的是講講。想是想欲看著啦，特別閣驚喎。是咯，敢若咱敢若人會想的款呢，想欲看，特別看還閣驚。加油嘅。刺激。欸，毛毛菇，毛毛菇。嚇！你接唔去講？我佇 digest 過掉阿 U 過。啊，episode 了時間 digest，但係講你的，你這個幾若年個嘛接掉講。我是 student 者，我是做NTU。哦，即即按怎樣想去？唔佢無啦，阮彼一直拄面甲了人嘛，了甲了有咧佇邊了，伊閣是加冊啊嘛，了 OK，伊是按呢款，uni 逐禮拜有 semester break 的嘛，對毋對？了 semester break 了，阿媽我講有，常常有人參加講，厝內有事啦，抑是伊人考冊考無好啦，depress 啦，commit suicide 咯嚇。了，OK，semester break，這是我聽我 friend 講，伊 student 兜予伊聽的啦，比伊伊佇彼個學堂位的時，伊人 cover 甲了啦，無人知。了 OK，semester break 啦，甲咱人嘛走，student 逐禮拜上一個 hostel 就是一個 pair one pair 兩人爾咯，所以一個是 senior，一個是 junior。了見 junior 的啦出事，senior 的是我的 friend 的 student 咯，伊見出事的吼，出事的吼。係咪聲？聽到我家己聲。呀，咪來，咪來。唔是我。啊，怎麼聽到 echo 咧？我聽到呢隻。 Hello，同一個 echo 啊，無了。怎麼攏聽到聲一人 snore 的聲？人睏咩？伊點響聲。嗯。阿媽唔是有做阿 John 啉水用 straw 咩？好，那我這個都數。哦，阿咩冇數啦，特別乜攞嚟大聲，我都袂接來過還是。袂啥水，數個了的事啊，特別有水過啊。你無，我無你較驚呢，嗱，我無你較 refill 呢，我都對，逐晚就是去停水啦。喲。逐晚我聽到成個人 snore 聲。我嘛是聲，了我聽到家己的聲。啊，了 echo 者，echo 者。嚇！當我看大麥知道這咪 1 hour 8 minutes。1 hour 8 minutes。好咪好咪講了。唔係唔係唔係，講講講，唔要緊，講講講。但係你講咩？你講下伊個學生嚇。學生了。因為個每一聲是住，每一聲是有人啊。啊，我我妹我妹，啊，OK，我妹。了了了，OK，了了伊有 junior 佮 senior 大咯，OK，了 semester break 咯嘛，無無無人，佮咱人拄呀。了前 junior 伊是沙巴的人啊，你知道？Malaysian 沙巴的，了伊伊無轉，了伊無轉了，佮咱人走了，campus 嘛無人了咯。都伊就出事，伊就調暗時啦。嚇！你沙巴的人啊？對嚇，伊調暗時，了伊個無個死無死，伊死佇伊房間內面位。嚇，了，OK，這裡這個是 close shut down 啦，無人知，news 攏無出來，無人知，新加坡無 news 出來，也好笑的。了了了，第二日了，上個迄個 cleaner 去掃塗跤，了佮看著有彼個上個垃圾物件水 liquid 流出來，from 伊个 hostel 出來，了誠臭，了就報白來咯，就 knock off 入去咯，去啊看著開門的時就是看著，伊 hostel 內面就是兩個飯床，兩個衫櫥，佮一兩個讀冊桌頂咯，做佮一個 ceiling fan，ceiling fan 伊也來吊暗時。了伊吊暗時的時，伊就無穿衫無穿褲的，了伊就查埔來查埔來查埔來，了了伊个物件甲了，伊个 waste 甲了就出來甲了咯，規塗跤甲了，油屎甲了出甲了咯。哦，哈哈哈，比如講吊暗暝時死的時，你屎就甲了出來。哈，了了，有豬豬 snoring，困困困。我知豬豬是不都買呀？是啦，哎喲，就我哋坐落去喎，喲。咚咚咚咚飛。不都買呀？哦哦。我個仔是人來啊，你啥無得驚？歹勢啦，歹勢啦，你歹勢咯，歹勢是查某你成日啲嘴邊啊，喺度嘴邊。等我瞄一瞄一下。搞了，啊瞄啊瞄。 OK。不過就係笑啫，冇啊！你睇就係我人嚟，嚇，個冇人 tension 啫。嚇了，了 OK 啦，了無無啊無 clear 個了咯，無事咯，report 做個了了咯，了無樣無交代，你知哦？了樣就清氣這個房間個了，物件個了了無事如何清氣曲個，了這個 student OK break 了了了，轉來就，誒都奇怪。啊！這這個房間物件甲了，伊個 junior 物件甲了空甲了去，敢是衫本無甲了物件甲了 clear off 了，甲了無物件了啦。房間 back to normal 清氣清氣咯。了伊嘛無需要咪比想講伊換換 hostel 啦，敢是蝦米物件？伊毋知講伊死啦。哈，毋知，伊毋知。了 OK 咯，了本無人講，無人知，本來所以食到無人知。哈，食啦。了了，蝦米物件？啊，知啊，有聲哦，別記了了，OK，下暝咧伊莫嚇，咧伊莫睏咯，下暝睏睏睏睏了無事咯，伊睏睏睏了，頭一暝、第二暝了，第二暝、第三暝了吼，伊就奇怪，按怎伊風扇吼，伊去伊對 hostel 時，伊風扇開都誠 normal，喊swing swing swing swing，風真正巴巴的啊，無事的啦，咧伊到下暝啊。半暝時，伊風扇會搖的喎，規支較搖，轉轉轉轉轉，成個無 balance 按呢款啦，你知哦？哈，伊佇彼邊轉轉轉轉轉轉哦，然後 during 這轉轉轉的時候，伊味著屎的味，個尿的味，咧伊就奇怪，哈，伊就講我的衫都洗甲了了都無啊，彼个味嘛，怎有定定彼个味，閣是一陣爾咯，伊毋是 continue 的，了。到下暝，閣較早起，早甲伊人有當時誠早醒的嘛，早醒了，伊人就是泡麵囉咯，家己佇房間裡泡麵囉，食食食了就出去。咧伊就是奇怪，伊逐逐擺伊有剩的麵囉啊，剩下跤伊無啉甲了的嘛。咧伊伊轉來伊個 gas，伊伊就得了了，伊轉去的時，伊奇怪，按怎伊的麵囉無去甲了的？哦。伊剩你啉的米露茶啦，講特別人一落個啦，去啦無去個啦。啊，就是咧，你伊奇奇怪怪，逐逐暝就是伊風扇，伊就講，哎喲，按怎逐逐暝搖搖啦無。平常時時是驚 OK，敢若暗暝時過來大搖。哈哈，暗暝時較大搖大搖啦無風的喎，伊只嗡嗡嗡嗡嗡，哎，好像有物件炸掉，好像物件掉電個鈴掉，很swing 的啦。哈，咧一一一大大家阿家閣大一個月，咧款按丟按丟吼，伊个 parents 有起來，了是來做 prayer。這是伊死去的朋友的 parents，還是啊哈，死死去的，看伊 junior 伊 junior 的 parent 過來，了伊來做 prayer，因為伊是 Christian 的，你知哦，你現在錯人來了，佇邊。念經咧，伊就會講係咩事？你伊家家嗬，伊白咧講無事，伊講看病死去嘅。你看咗，講看病死去，無講。你咪是做啥驚嘛？頭一刀 find out 就講伊死去啊！哈！你伊伊再講死去，伊就驚了，就驚咧，伊就講奇奇怪怪咧，就嘛去揣咯，問咯，問問問家咧，安迪去揣著講，伊會有物件流汁出來佇伊个大門有影，伊較問安迪，伊安迪較共伊講，好啊，伊馬上去 report，去換換換 hostel，哈，換房間去，哇，驚甲面青青啊！啊，好啦，就是按呢款嘅，伊看著是按呢款，無看著真真的啦，是 maybe 伊 spirit 佇佇內面個咯。你知驚，啥味嘅我驚。啊，有影伊講伊講奇怪，點解味著？伊講到伊伊紅是家己紅眼半暝搖的時候，啊，伊洗就味就出來了。哦，伊個毋是平常時，伊個毋是。哈，毋是平常時，哈，你你你個講啥物？伊伊叫甲我 friend 講，伊講伊伊閣有幾條藤啊，做通風哦，啊，怎有屎味哦？嗰是佇三樓，按怎有屎味？toilet 個誠遠一個嘛，欸無，伊 toilet 伊無誠清淨過伊伊樣的 hostel，欸 toilet 是佇欸 the other end 的 corridor 來的嘛，哈，欸這是奇怪咯，哦，哦，拄就喊就使，uni 內面不是有誠濟彼個物件的，嗯，喂，我爸個掉，喂，我爸個困去哦，我該驚困去咧，我俾錄音機。喂，我爸 mute 掉啦，特別特別我毋知伊走去未。是我驚困去啊你。哦，幾個數？啊，來你講嘅是。嗯，即講 about 啊。我差唔多未搞掂先，本來落咪講未點半鐘啊，後你講一個了咯，finish up，了留掉或者。嗯，清口的，清口的。清口啊，做清口啊。啊，做清口的。啊，共人賣厝佮買厝的啦。所以有有一個名，一個名清口，一個賣賣厝的人咧，是名阿生。And then 買啊買愛買厝的清口咧，名阿文，講啦。Example 啦，就名啦。所以阿生嘛是講，一兩人咧是專門是賣彼個啊，有人拍，予人予人殺死啊，就是死佇厝內面的厝啦。哦，哈，問題咧，啊，你看。啊啊，所以 whoever 來買，會知啊，會知講人死過的啦。因為較便宜。所以啊，較便宜啦。所以有一彼叫阿生咧，嘛是帶參加彼個阿文的 customer client 共伊阿阿文特別來咯。咱特別來時啊，用個咧就到會知啊，彼個講彼個房東啊，愛割門啊，愛閃一邊啊，過來食入去啊。佢就你割門吼。佢大家伊嘛是，你入去愛入國門時嘛會咯，三聲，三聲了，閣閣閣，欸，一聽著內面吼，有人兩聲予伊。是啊，所以伊問彼個彼叫阿文講，你有影愛入啦？來入這間厝。伊講，是啦，我的客戶都知嗎？愛愛入嘛嘛，伊知這厝是有人死過嗎？對啊，嗯，伊講 OK 咯，所以伊一開門咧。吼，彼個清真的話咧，by right 咧，你國門的咧，閣三聲咧咧，你身軀愛閃邊啊，閃一邊，按呢？whatever 啦，予伊出嗰陣，可能 it's a manner 就閃一邊啊，佢來行入去，行入去啊吼，所以伊嘛是去去伊去伊伊 main switch 是佇彼個 kitchen 裡哦，所以伊嘛按入去，一直行入門就 kitchen 咯，伊是 apartment 啊，行入去 right hand side kitchen，一直吹吹 switch 咯。所以彼個 customer 咧就就開始行咯，巡彼個厝咯，所以叫彼個啊，彼叫愛彼叫彼個做 customer 來時啊，伊講伊講你你知毋知啊？彼叫人按怎死的無？啊，所以講我毋知我毋知按怎死的，我知是講死就我抾是我先生拍予我的。伊講我知這間厝按怎死，彼個。彼個阿文共伊講者，伊阿文知伊 history of 這間厝者。伊講我知按怎死的對無？所以阿生阿生就問伊講，你知伊做倒落死的？欸，蹛彼個啊，你的彼個kitchen 的門頭前爾咯。伊哈，這是伊哈，行，你咪行到遠無，伊行本嘛，行到遠無。伊講伊講伊伊是舉線自殺死的，伊是 Lone Ranger 來，伊自殺死 depression 的，所以伊舉彼个線吼，伊拔起來蹛彼個門的門的門的彼个彼个 knob 嘛，door knob 嘛，啊 door knob 叫咩？door knob 叫咩？ door knob 門會病，總之 door knob 啦，你啊會病。所以伊的彼个線咧是破過彼個門，呀，破過門，破過門吼，伊是差不多伊是一個 momentum 吼，because 伊門冚啊個吼，伊就抽伊起來的，lift 伊起來 above the 塗跤啦，所以很自殺死咯，對，所以講莫講啦，莫講啦，我愛愛講就是外口講啦，對無？所以講。你無驚得你會開卡聽到講自殺死，伊咪買咩？等陣我想話，等陣問你，伊是講講伊用伊門，伊用伊門拔到佇伊的舊院位，你伊欲吊暗暝徛到佇舊院，因為咧伊隻門一冚的時，伊就抾佇舊院閣樓就吊到伊家己啊。伊伊 door 伊鎖是拔了 door 喏，按呢破過去伊的伊的門，伊是阿母的門啊，伊阿母的門吼。伊拔就係 door knob 的，按呢線是破過彼个門。伊鎖來啦，毋是線啦，伊個吊暗暝是欲用鎖，線嘛就散。啊，鎖用鎖哈。啊，破過彼个 door knob，按呢伊嘛是吊起遐懸的咯，對無？如果因因因厝無 ceiling 無彼个fan 嘛，所以自殺死，伊是講哈呐，伊是破起去伊個 door，伊個伊個門頭頂位。嘛，伊熟嘛是舉起懸的咯，即伊啊，舉起佢伊毋知蝦米物件 momentum 吼，伊伊伊是殺彼個門爾吼，伊彼個門是伊線吼，抾甲底去啊，抾甲底時吼，伊就伊動到塗跤，伊有抾起來自殺死彼咯，塗跤伊有徛物件無徛物件，伊無講啦，對啊，伊響伊響響徛佇基本的門有自殺死的，然後伊門伊響拍死咯，所以後底伊有。佢咧，伊講莫講啦，莫講啦，講莫講，你驚無驚咱就你較較啥物未無 suka 咩？但是這是人自殺死的，毋是自然死的對無？如果有時講是 basically 是有人死佇厝，就無按呢清氣啦。所以後底伊就伊話講講講講，伊伊講這個莫講無物件啦，伊就伊就心理準備啦嘛，伊買一間厝人死過啦。伊講OK 啦，凊彩啦，凊彩啦。後底講伊聽，伊無咩愛聽伊講話，如果是講伊死的 process 死啊，按怎死啊，偌嚴重啊，幾幾若幾幾禮拜後啊，閣來人發現到伊身軀啊，你看啊，伊身軀閣咧生生 maggot 啊，規個這是伊共彼個親口講，伊毋是共伊個 client 講，customer 講。毋是 customer 講，阿阿阿文佮阿清阿阿阿阿阿阿孫講，兩人𪜶兩人親口講話，按呢你 customer 行來行去，行房間看房間爾。哦，OK。所以 after that 咧，伊就講after that 彼叫彼叫啊，就是啊阿文嘛，伊 customer 嘛行走啊，行走啊，哦，啊看好啊，行出去啊，行出去啊，但但伊 the moment 彼个就是阿阿孫阿孫愛敲門時候，伊講緊淡薄敲門者，伊講。你你你關我，頭仔你怪講啥物件？啊講伊只，講伊講愛講幾物件。伊講一直一直伊就伊講咧，你莫敲門哦，啊你毋知徛佇彼個 corridor 目睭割掉啦人咯。耶！就你垃圾物件，伊講是彼個彼個自殺死的，彼個是查某查某來自殺死的，伊蹛佇 corridor 目睭割掉人。這是佇厝外口啊？啊！伊就無無徛出來外口嘛。哦。所以彼叫阿阿文講，快快敲門，快快敲門，快快敲門，這，所以講，伊就伊就阿孫嘛講，你無敢叫我關我敲門，你頭仔怪愛講啥物件蹛佇厝內面，通講伊啦，係，莫講彼個人死佇彼間厝嘛，伊閣是死佇邊啊嘛。所以伊通講，你看會敲，佢莫來敲，伊蹛彼個 corridor 內面目睭看了人哦。啊，咯，要講述。仲我愛補充，嚇，來我愛補充。頭仔講彼個沙巴吼，我袂記講。伊伊 parents 來做 prayer 嘅時候，伊有紮紮一隻 can 過來啦。伊會使 candle 啦。 Yes，伊放佇伊的門床位咧，共夾被單。 Oh my God！記 Hello，自己諗住自己啦，我伊是毋是？佢就伊是毋是？伊是毋是無夠伊呢？啊，對啦，student 來嗎？啊，所以說人講吼，whoever 來單身吼，無夠伊呢吼，死去吼，伊會出來人 prayer，咪是說啊，係你來上個啊偷偷渡伊啊，嗰時咪是說予伊好吼，伊袂死人的，伊就會教伊呢。嚇，Ken，呀 Ken。 Ken 是伊伊查埔的喎，伊毋是個查埔來喎，啊，伊毋是亞巴比羅。哦，你咪咪自己咯。查埔的，唔知啊，這我唔知啦，我唔知啦。嚇，幾好咗好。啦，你咪講無鬼本好啊！伊伊就是 parents 行到一巴比多咧嚇，啊不，行到一 candle 咧，共伊夾被單，對你就驚啦。嚇！哇！你是我做鬼個數，我係你我是 start 伊先，你是就是先，就是到後邊 start 先。行行行來啊，夾被單伊會咧先。我我當時應該是 whoever 無夠𪜶的死吼，伊就愛揣一個 husband，一個 family carry man，就是 whatever 伊名啦，就就就愛交𪜶啊吼，過來會收堂伊的 marriage 將 prayer 予伊。嗯，really 嗬？啊，我閣一個喎，你愛聽過未？啊，不一個，啊不一個，咩 short one？ OK OK，哦，愛咖啡啊，愛咖啡，我真久無講，但我把你只燒掉風嘅。有一年毋是誠食力的 tsunami 嘛？嗯嗯，對。佇布吉布吉有著，阿姐有著，斯里蘭卡有。我對邊那下著，我對邊那下。 OK。So，忽忽一日誒早起有一隻 flight 737 from Bangkok 飛去布吉，了伊愛轉來，from 布吉轉去 Bangkok。So 係咪會咪講啦嚇？了 OK。伊伊明明載客去的時無符錄咯，無符錄，了 tapi 轉的時是無人坐，empty flight。OK，了 empty flight 了，伊都有 technical problem。伊的 because 伊人是伊是 budget airline 來，所以伊上個是 crew 有三個 crew 爾，了加埋 technical crew 是兩個，總共有五個人爾。了，伊的 technical problem 是，逐逐擺人 request，crew cabin crew 的是彼個鬧鐘點樣佇叫？咚，毋是一個 seat 啊，毋是一個，毋是一個 seat 啊，真正濟個 seat 啊。咚咚咚咚咚個啦人叫。哈，咚咚咚哈，咚咚咚了袂伊個 cabin 的第二engineer 袂 solve the issue because 飛機急用佇 Bangkok，所以伊就愛慢慢轉去，even though empty flight 伊人本就飛轉去。OK 咯，不要緊咯，做好伊樣 ignore 咯，ignore because 這是會使 still 會使飛的啦，but without passenger 啦。到佇到佇布吉飛去。布吉啊，布吉轉去 Bangkok 了，啊哈哈，所以伊是 empty flight。了了我 OK 咯，咁啦，人應應清清咯，無無無 passenger 嘛，所以係少少 take off taxi runway 飛啊 take off 去啊咯，了去了 crew 嘛一點點咯，都無 cabin crew 一點點坐佇頭前位咯，無無做蝦米。了 captain 伊有 mon 有 monitor 的嘛，伊有 CCTV from 伊的 door 照去阿無嘢嘛。了伊無 switch on 咯，看 cabin crew 佇做蝦米本，了會使佇開掉咯。伊看著是 full flight 啊！耶！嗯，伊看著是 full flight，了了你這個泰國，伊是泰國的 pilot 來嘛，所以 as usual 伊講應該是伊載掉彼個靈魂轉去 Bangkok。對，哈，了了伊 still go on 咯，伊講做 announcement 咯，去共伊的，就是講 public announcement 佇予伊伊 passenger 知個了咯。啊，welcome on board 啊，泰。係係啦，啊，講講講講了，OK，伊個伊落鐘甲了好甲了去。哦，所以是講阿未飛的時，伊個人就定靜啊，就是佇佇定啊，是講有無插喺地方欲走，伊是完全無人，還是誠少人？無人 empty flight。哦。嗯，空飛機。空飛機。 Because 特別伊本當做成個有客人喊報告啦。對嚇，normal 按款的 announcement 了飛去嘛，按呢款咯。了去到 Bangkok 了，伊本是做個 another ending landing 的 announcement，啊，了開門啦，出去個了，了第一第第一先接來接的時，聽你係咪來？聽人講係你飛機的朋友講的。哈哈哈！這房拄著伊人個了，哦。哦。咱飛機有做空飛機飛予垃圾物件咧？無，because 伊已經是有 technical problem 了誒，哈，真真是 technical problem 了誒，所以袂使有 passenger 去，because annoying 嘛，噔噔噔噔，會司機等嘛，哈，啊，了伊 Bangkok 為個急用飛機，所以伊就愛叫伊倒轉去，because 是 budget airline，所以人無了解路嘢，one hour flight 呢。所以你飛你飛到去噶，你是講伊隻報告過啊？伊叮當都無呀，無亂呀。哈，叮當都無去啊，哈。哦，出名啊！OK，啊，啦啦啦，講啦啦，別說。因為我我 actually 愛講的是彼個 bus。哦。兩個在頭空的，行香港有啊，物件。咩空？聽聲啊！伊把就啲哦，the last bus。 last bus 哦，就啲愛空的，actually 是伊是水 depot 特別是就啲是擺垃圾物件，但是輕身啊，但係無種聲來講。 OK OK，感謝各位聽眾收聽。這個禮拜咧，我特別嘉賓咧，就是睏去了，淡仔會噗噗淡仔鹽啦，了個有可能睏去了會會這個啊，微微娃娃啦，了個有袂使講啦，啊，這個竹林啦，了個489 helicopter。微微娃娃睏啊，helicopter 夠講啊，啊加機關槍。OK，下禮拜，下禮拜再見，拜拜。拜拜。拜。這無聲嘅 music。啊！